మాతాజీ అటెండెన్స్ మధ్యలో ఒకసారి పోస్ట్ చేస్తారా మళ్ళీ? ఓకే మాత, చేస్తున్నాను. ఇప్పుడు కూడా మళ్ళీ చేస్తాను మాత. ఎందుకంటే అందరూ లేట్ గా జాయిన్ అయ్యే వాళ్ళు ఉంటారు కదా, వాళ్ళకి మళ్ళీ పోస్ట్ చేస్తే కనిపిస్తుంది. ఓకే మాత, చేస్తాను. హరే కృష్ణ. ధన్యవాదాలు. ఓకే, సో ఈరోజు 3వ అధ్యాయం కర్మయోగంలో ఉన్నాము. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 3వ రోజు కర్మయోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ 3వ అధ్యాయం పేరు కర్మయోగము. నిన్న 2వ అధ్యాయంలో గీతా సారాంశం అంటే సాంఖ్యయోగం, ఆత్మను గురించిన జ్ఞానము. ఆ తర్వాత మరి భగవద్గీతను గురించి మిగిలిన చాప్టర్స్ లో కూడా ఉన్న విషయాలను క్లుప్తంగా చూడటం జరిగింది. ఈరోజు కర్మయోగం చూద్దాము. అర్జునుడు మరి ఆ యుద్ధం చేయలేని అనిశ్చయ స్థితిలో ఉన్నాడు. సో అందుకని గీతను ఉపదేశించటం ప్రారంభించటం జరిగింది. ఈ 3వ అధ్యాయమైన కర్మయోగం మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అటెండెన్స్ ఫామ్ మీద క్లిక్ చేయండి. ఆ తర్వాత అయినా ఫిలప్ చేయొచ్చు, బట్ క్లిక్ చేస్తే మీకు ఓపెన్ అయి ఉంటుంది. తర్వాత క్లాస్ అయిన వెంటనే చేయొచ్చు, లేదా ఇప్పుడు చేయగలిగితే చేయండి. అర్జున ఉవాచ జాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో కేశవ అంటే కేశి అనే రాక్షసుని సంహరించిన వాడు అని శ్రీకృష్ణుడికి కేశవ అనే పేరు వచ్చింది. కాబట్టి జనార్దన కేశవ అంటూ శ్రీకృష్ణుని సంబోధిస్తూ అర్జునుడు ఏమంటున్నాడంటే, కామ్యకర్మల కంటే ఈ బుద్ధి మంచిదని నువ్వు అనుకున్నట్లయితే నన్నెందుకు ఈ తత్కిం కర్మణి ఘోరేమా, నన్ను ఈ ఘోరమైన కర్మలో యుద్ధంలో నియోజయసి ఉపయోగించాలని ఎందుకు అనుకుంటున్నావు? నువ్వు బుద్ధే మంచిది, పనులు కామ్యకర్మల కంటే కర్మలు చేయడం కంటే బుద్ధి మంచిదని నువ్వు అనుకుంటే నన్ను ఈ ఘోరమైన యుద్ధంలో ఎందుకు వినియోగించాలి అని అనుకుంటున్నావు అని చెప్పి అడిగాడు. అంటే ఇక్కడ అర్జునుడికి క్లుప్తంగా 2nd చాప్టర్లో ఆయన భగవద్గీతలో విషయాలన్నీ చెప్పినా కూడా క్లారిటీ రాలేదని, అర్జునుడికి రాలేదో మనబోటి వాళ్ళకి రాదు కాబట్టి అది ఒక్కసారి వినగానే అడగటం ఏదైనా. ఇక్కడ ఎందుకు అడిగాడు అంటే క్లియర్గా విషయాన్ని మళ్ళీ తెలుసుకోవడం కోసం అడిగాడు. అంటే కర్మ
యోగం, బుద్ధి యోగం అంటే ఏమిటో అతనికి క్లియర్‌గా అర్థం కాలేదన్నమాట. అందుకని ఏమిటి మనం గూడా నిన్న సెకండ్ చాప్టర్ చూసాం గానీ, అంత క్లారిటీతో మనకైనా అర్థమైందా చదివేవాళ్ళకి. కాబట్టి ఈ టాపిక్‌ని ఇంకా విస్తారంగా వినాలి అనే ఉద్దేశంతో ఇది అడగటం జరిగింది. అప్పుడు భగవంతుడేమంటున్నారు? శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో భగవంతుడు అంటున్నారు లోకేస్మిన్ ఈ లోకంలో 2 రకాల నిష్టలున్నాయి. నిష్ట అంటే మన భగవంతుడిని పొందటానికి ఆత్మ సెల్ఫ్ రియలైజేషన్ అని ఇంగ్లీష్‌లో అంటాం. తెలుగులో ఆత్మానుభూతి అనొచ్చు. ఆత్మను అర్థం చేసుకోవటం, పరతత్వాన్ని అర్థం చేసుకోవటం అన్నీ గూడా ఒకటే మీనింగ్. సో, ఈ నిష్టలు అంటే ఇక్కడ అది ఆత్మానుభూతిని పొందటానికి చేసే చేసే ప్రయత్నాలు. సో, ఈ లోకంలో 2 రకాల నిష్టలు ఉన్నాయి. 2 రకాలుగా ఆత్మానుభూతిని పొందాలని 2 రకాల ప్రయత్నాలున్నాయి ఆత్మానుభూతిని పొందడానికి. పురా ప్రోక్త మయ అనఘ. అనఘ అంటే పాపరహితుడా అని అర్థం. అర్జునుడిని అనఘ అని సంబోధిస్తూ ఈ రకమైనటువంటి ఆహ్, ఈ ఈ ఇది చేశారు. 2 రకాల వాళ్ళు ఉన్నారు అనగా నిష్టలు 2 రకాలున్నాయి. అంటే 2 రకాల మార్గాలున్నాయి ఆత్మానుభూతికి. ఏమిటంటే జ్ఞానయోగేన సాంఖ్యానాం జ్ఞానయోగంతో దీన్ని పొందేవారున్నారు. కర్మయోగంతో పొందేవారు ఆత్మజ్ఞానాన్ని పొందేవారు కొంతమందున్నారు. సో, పాపరహితుడైన అర్జున ఆత్మానుభూతిని పొందటానికి 2 రకాల ప్రయత్నించే మానవులు 2 రకాల వాళ్ళున్నారని ఇంతకు ముందే నీకు చెప్పాను. మరి సెకండ్ చాప్టర్‌లో బ్రీఫ్‌గా చెప్పాను. ధ్యాన నిష్టలో అంటే జ్ఞానయోగంతో ఆ జ్ఞాన మార్గంలో వెళ్ళేవాళ్ళు కొందరుంటే, పనుల పట్ల ఆసక్తి ఉన్నవాళ్ళు కర్మ మార్గంలో దాన్ని అర్థం చేసుకుంటారు. సో, ఈ జ్ఞాన మార్గంలో వెళ్ళలేకపోయినా ఈ పనులు చేస్తూనే వాళ్ళు ఆత్మానుభూతి మార్గానికి వెళ్ళొచ్చు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ లలిత మాతాజీ, కళ్యాణి మాతాజీ ఇంకా మళ్ళీ కొన్ని మినిట్స్‌లో పోస్ట్ చేస్తారు. ఓకే చేస్తాను మాతాజీ. ఆ! 5 మినిట్స్ ఆగి చేయమంటారా? అలాగే మాత. మనం క్లాస్ మొదలుపెట్టిన తర్వాత ఒక 5 మినిట్స్, 10 మినిట్స్‌కి ఫస్ట్ టైమ్ పోస్ట్ చేయండి మాతాజీ. మొదలుపెట్టిన తర్వాత ఒక 5 మినిట్స్‌కి. ఆ ఓకే. తర్వాత మళ్ళీ ఒక 15 మినిట్స్ దాకా చేయొచ్చు. ఓకే మాతాజీ. ఇప్పుడు ఒక పావుగంట ఆగి మళ్ళీ పోస్ట్ చేస్తారా మాతాజీ అయితే? ఇప్పుడు 15 మినిట్స్ ఆగి మళ్ళీ పోస్ట్ చేయండి మాతాజీ అయితే. ఓకే. హరే కృష్ణ. సాంఖ్యయోగం అని ఇక్కడ చెప్పాం గదా! నిన్న ఆత్మ సాక్షాత్కారం అంటే ఆత్మను అర్థం చేసుకుని ఆ జ్ఞానంతో కూడిన వైరాగ్యం. అంటే మనం ఈ బాడీ కాదు, మనం ఈ శరీరం కాదు, ఆత్మ అనే జ్ఞానాన్ని తెచ్చుకుని మనం ఈ భౌతిక ప్రపంచపు ఆహ్, విషయాల పట్ల వైరాగ్యాన్ని పెంచుకోగలుగుతాం. విషయాన్ని అర్థం చేసుకొని. ఇది కాదు పర్మనెంట్ మన ఆత్మ ఇది పర్మనెంట్ అనుకుని మనం ఇందులోనే చిక్కుకుంటే ఈ జనన మరణ చక్రంలోనే ఉంటాము. సో, ఆత్మను మనం విడుదల చేసి మోక్షం తెచ్చుకోవాలి అంటే, మనం ఈ వైరాగ్యాన్ని అలవర్చుకోవాలి అని చెప్పి మనం కొంతవరకు నిన్న బ్రీఫ్‌గా చూసాము. ఇప్పుడు నెక్స్ట్ చాప్టర్స్‌లో గూడా ఇంకా ఆ విషయాన్ని చూస్తాం. సో, ఆత్మ సాక్షాత్కారం కోసం జ్ఞానంతో మనం తెచ్చుకున్న వైరాగ్యం అది సాంఖ్యయోగం, అది జ్ఞానయోగం అంటున్నారు. అలాగే కర్మ, బుద్ధి యోగం ఏమిటంటే జ్ఞానంతో కూడిన కర్మ. ఈ విషయాన్ని అర్థం చేసుకొని దాంతో పనులు చేస్తూనే మనం ఈ విషయాన్ని మనసులో ఉంచుకోవడం. సో, మనబోటి వాళ్ళం ఇప్పుడు కర్మలు చేస్తూ ఉన్నాం గాబట్టి ఇది ఫాలో అవ్వచ్చు. ఆహ్, కర్మయోగం మొదట్లో. అంటే ఈ ఈ జ్ఞానాన్ని మనం కూడా అర్థం చేసుకుని మనం బాడీ కాదు. మనం ఈ ఆత్మ కాబట్టి ఆత్మకు ఏది అంటదు అనే విషయంతో మన డ్యూటీస్‌ని మనం చేసుకుంటూ ప్రతిఫలాసక్తిని లేకుండా చేయగలిగినప్పుడు అది కర్మయోగం అవుతుంది. బుద్ధి యోగం అవుతుంది. సో,
2 రకాలుగా ఈ ఈ ఆత్మ సాక్షాత్కారాన్ని పొందొచ్చు, మోక్షాన్ని పొందొచ్చు. ఒకటి జ్ఞానంతో కూడిన వైరాగ్యంతో, ఇంకొకటేమో జ్ఞానంతో కూడిన కర్మ చేస్తూనే. కర్మేంద్రియాణి సంయమ్య, అయితే వైరాగ్యం అనేది ఉండాలి ఏ మార్గంలోకి వెళ్ళినా సరే. అంటే వైరాగ్యం అంటే ఏమిటి అంటే త్యాగం చేయడం. త్యాగం చేయడం అంటే ఏమిటి? మనకిక్కడ ఈజీ మాటల్లో కర్మయోగంతో త్యాగం ఏం చేయమంటున్నారు? ఫలితాలను త్యాగం చేయమంటున్నారు. ఫలితాలు అంటే వచ్చే వాటిని ఏదైనా పని ద్వారా లాభ నష్టాలొచ్చినా, ఏదొచ్చినా నువ్వు వాటి మీద ప్రతిఫలం మీద ఆసక్తి వద్దు. ఫిజికల్‌గా త్యాగం చేయమంటలా. వచ్చిన లాభాన్ని వదిలేసుకోమనడంలా. కానీ దాని మీద ఇంట్రెస్ట్‌ని వదిలేసుకో. రాగాన్ని, ద్వేషాన్ని వదిలేసుకో. రాగం ఎప్పుడుంటుంది? లాభం వస్తే దాని మీద ప్రేముంటుంది. రాగము. అదే నష్టం వస్తే దాని మీద ఇష్టం లేనితనం గాని, ద్వేషం గాని ఉంటుంది. కాబట్టి ఆ 2 వద్దు. ఏదైనా ఒకటే అనే సమస్థితిని అలవర్చుకో. ఏదొచ్చినా ఎలాగూ తప్పదు. మనం తీసుకోవడం తప్పదు. ఆ తర్వాత నెక్స్ట్ చేయవలసింది తప్పదు. అలాంటప్పుడు ఈ రాగద్వేషాలు పెట్టుకొని ఉబ్బిపోవడం గానీ, కృంగిపోవడం గానీ ఎందుకు? లాభం వస్తే ఎగిరిపోవడం, గర్వపడటం, అదే నష్టం వస్తే కృంగిపోవడం ఎందుకు? ఎందుకంటే నువ్వు నీ ఫీలింగ్ ఎలా ఉన్నా జరిగేది జరక్క మానదు. కాబట్టి ఆ ఫీలింగ్స్ ఏమి నువ్వు మనసులో పెట్టుకోకుండా సమత్వంతో ఉండటం నేర్చుకో అని చెప్పి. అప్పుడు నీకు కర్మ బంధాలు అంటుకోవు అని చెప్పి చెప్తారు. అది ఈ విషయాన్ని ఇంక క్లియర్‌గా ఈ చాప్టర్‌లో నెక్స్ట్ చాప్టర్‌లో గూడా చూస్తాము. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. సో, కర్మేంద్రియాలన్నీ గూడా అదుపులో ఉంచినా గూడా కర్మేంద్రియాలంటే ఏమిటి అంటే, మామూలు ఇంద్రియాలేమిటి? కళ్ళు, ముక్కు, చెవి, నోరు ఇవన్నీ 5 చర్మము అని చెప్పుకున్నాం. కర్మేంద్రియాలు అంటే యాక్షన్ పని జేయడానికి ఉపయోగపడే ఇంద్రియాలు. ఏమిటి? కాళ్ళు, చేతులు. వాక్పాణిపాదపాయుపస్థ అని 5 అని ఒక పదంతో ఈ 5 మనం డిస్క్రైబ్ చేయొచ్చు. వాక్కు అంటే యాక్చువల్లీ మన గొంతు. మరి మాట్లాడటానికి అవసరం గాబట్టి. తర్వాత పాణి అంటే చేతులు, పాద అంటే కాళ్ళు, పాయూపస్థాలంటే జననాంగాలు. ఈ 5 గూడా కర్మేంద్రియాలు. సో, ఈ కర్మేంద్రియాలను అదుపులో ఉంచినా అంటే పైకి మాట్లాడకుండా ఉన్నా ఒక ఎగ్జాంపుల్. మనస్సులో మాత్రం ఇంద్రియ విషయాల మీదే ఆలోచన జేస్తూ ఉండేవాడు తమని తామే మోసం జేసుకునేవాడు. అలాంటి అవివేకిని మిథ్యాచార అంటారు. కపటాచారి అని అంటారు అని చెప్పి చెప్తున్నారు. మిథ్యాచారస ఉచ్యతే అంటే కపటమైన నిజమైన ఆచార్యుడు కాదు అని చెప్పి అర్థం అన్నమాట. మిథ్యాచార అని ఉచ్యతే అంటే అని అంటారు అని అర్థం. కాబట్టి పైకి మనం ఇంద్రియాలను స్టాప్ చేసిన మనసు దాని మీదే ఉంటే ఫర్ ఎగ్జాంపుల్ ఈజీ ఎగ్జాంపుల్ మాట్లాడకుండా మౌనంగా ఉండాలి. అంటే ఏమిటి? మౌనంగా ఎందుకుంటాం? ఏదో భగవంతుడి మీద ధ్యానం చేయాలన్నా, మనసు పెట్టాలన్నా కొంతసేపు మౌనంగా ఉండాలి. కానీ మైండ్ ఎక్కడెక్కడో ఏదేదో ఆలోచిస్తూ ఉంటే మనం పైకి మాట్లాడకపోయినా ఉపయోగం ఏముంది? అలాగే ఉపవాసం మరి పైకి తినకుండా ఉన్నా గూడా మనస్సంతా గూడా మరి ఫుడ్ మీదే ఉన్నా అది కరెక్ట్ కాదు. ఇక్కడ ఇంకా హ్మ్, వేరే ఎగ్జాంపుల్స్ ఏం చూపిస్తున్నారు ఈ చిత్రంలో? ఇతను వైరాగ్యం తీసుకున్నట్టు మరి సన్యాసం తీసుకున్నట్లుగా కనపడుతున్నాడు సన్యాసిలాగా. కానీ మరి చేతిలో ఈ సిగరెట్ ఉంది, ఇక్కడ సెల్ ఫోన్ ఉంది. సో, వీటన్నిటి వల్ల ఇవన్నీ చేస్తున్నప్పుడు ఇంక వైరాగ్యం అనేదేముంది అనే ఉద్దేశంతో ఇది చూపిస్తున్నారు. అలాగే మరి ధ్యానం మాట్లాడకుండా కూర్చున్న మనసంతా ఇంక దేని మీదో ఉంటే దానివల్ల ఉపయోగం ఏముంది అన్నట్లుగా ఈ ఎగ్జాంపుల్ చూపిస్తున్నారు. సో, మన ఇంద్రియాలను పైకి అదుపులో ఉంచుకుంటే చాలదు. మెయిన్‌గా మనసును గూడా కంట్రోల్‌లో ఉంచుకోవాలి. అది నిజమైన వైరాగ్యం అని చెప్పి అంటున్నారనమాట. వైరాగ్యం అంటే మనం త్యాగం చేయడం. దేన్ని రాగద్వేషాలను త్యాగం చేయడం నేర్చుకోవాలి. ఇష్టాలు అంటూ తీవ్రమైన రాగాన్ని, ద్వేషాన్ని పెట్టుకుంటాం. కొన్ని విషయాలంటే ఎంతో ఇష్టం. కొంతమందంటే ఎంతో ఇష్టం. కొన్ని విషయాలంటే ఎంతో అయిష్టం. కొంతమందంటే ఇష్టం ఉండదు. ఇవి లేకుండా నువ్వు సమత్వాన్ని పెంచుకో. అది వైరాగ్యం. రాగద్వేషాలను త్యాగం చేయగలగటం. అది చిన్న చిన్న వాటితో మనం సాధనను మొదలుపెట్టొచ్చు. అది.
సో ఎనీవే వైరాగ్యం అంటే త్యాగం చేయడం. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా సా విశిష్యతే. సో ఈ కర్మేంద్రియాలు ఇంద్రియాలన్నీ కూడా శ్రద్ధగా ఉన్నవాళ్ళు మనస్సుతో ఇంద్రియాలన్నిటినీ కూడా అదుపు చేసి కర్మేంద్రియాలను కూడా ఒక్క కళ్ళు ముక్కు చెవులు ఇవే కాకుండా కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే యోగులు ఎంతో శ్రేష్ఠులు. సో వాళ్ళు కర్మేంద్రియాలను జ్ఞానేంద్రియాలు వీటన్నిటినీ కూడా అదుపు చేసి ఏ ఫలాపేక్షను ఆశించకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. సరే ఇక్కడ ఎగ్జాంపుల్ ఈ భక్తులు భగవంతుడి గుడిలో కానీ ఆలయంలో కానీ సేవ చేస్తూ చేసే సేవలు చూపిస్తున్నారు. ఏ పనైనా సరే మనం ఫలాపేక్ష లేకుండా చేయటం. మనం రోజువారీ ఎన్నో పనులు చేయాలి లేచిన దగ్గర నుంచి. ఏ పనైనా సరే ఫలాపేక్ష లేకుండా మన డ్యూటీ అనుకుని చేయడం ఎంతో శ్రేష్టమైన పద్ధతి అని చెప్పి ఇక్కడ చెప్తున్నారు. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధేద కర్మణః. సో నియతం కురు కర్మత్వం, నీకు నియమించబడిన కర్మలను నువ్వు చేయవలసినదే. కర్మజ్యాయో జాయోహ్య అకర్మణః. ఎందుకంటే కర్మలను వదిలిపెట్టడం కంటే కర్మలను చేయటమే మంచిది అంటున్నారు. సో భగవంతుడు కూడా చెప్తున్నాడు, నీ కర్తవ్యాలను, నీకు నియమించబడిన పనులు అంటే అర్థం ఏమిటి? నీ యొక్క డ్యూటీస్ నువ్వు చేయవలసిందే. ఎందుకు? డ్యూటీస్ చేయకుండా కూర్చోవటం కంటే నీ డ్యూటీ నువ్వు చేయడమే ఉత్తమం. కాబట్టి కర్మ శరీరయాత్రా పీచతే న ప్రసిద్ధేద్ అకర్మణః. అంటే కర్మలు చేయకుండా కూర్చుంటే మనం మనిషి జీవనయాత్ర సాగించలేడు. ఈ శరీరయాత్ర అంటే జీవనయాత్రను మనం ఏ కర్మ చేయకుండా పని చేయకుండా మనకి జీవనయాత్ర జరగదు. కాబట్టి నీ కర్తవ్యాలను నువ్వు చేయవలసిందే, నీ డ్యూటీస్ నువ్వు చేయవలసిందే. ఎందుకంటే డ్యూటీస్ చేయకుండా వదిలిపెట్టడం కంటే చేయటమే ఉత్తమం. ఎందుకు డ్యూటీస్ చేయకుండా ఈ జీవనయాత్ర సాగదు కాబట్టి. సో భగవంతుడు కూడా నీ డ్యూటీస్ నువ్వు చెయ్యాలి అని చెప్పి చెప్తున్నారు. అయితే ఎలా చెయ్యాలి ఆ కర్మ అనేది ముందు ఏం చెప్పారు? నీ డ్యూటీస్ నువ్వు చెయ్యాలి. డ్యూటీస్ చేయకుండా కూర్చోవడం కంటే చేయడమే మంచిది. ఎందుకంటే డ్యూటీస్ చేయకుండా నీ జన్మ యాత్ర, నీకు జీవనం సాగదు అని చెప్పారు. అయితే ఎలా చెయ్యాలా కర్మ, ఆ డ్యూటీస్ ని ఏ రకంగా చెయ్యాలనేది ఇక్కడ చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞార్థాత్ కర్మణో, యజ్ఞం కోసం చేసినట్లు చెయ్యి కర్మను. అన్యత్ర వేరే రకంగా చేసావనుకో ఈ లోకంలో కర్మ బంధనాలు చుట్టుకుంటాయి. సో యజ్ఞం చేసినట్లుగా కర్మ చేయంటే, యజ్ఞం అంటే ఏమిటి? అగ్ని ముందు కూర్చుని మామూలుగా మంత్రాలు చదువుతూ, మన వాళ్ళు బ్రాహ్మణులు మీరు చూసే ఉంటారు, అందులో అగ్నిలో వేస్తూ ఉంటారు, సమిధలు అంటారు అగ్నిలో వేసే వాటిని. అవి వేస్తూ స్వాహ స్వాహ అని అగ్నికి సమర్పిస్తూ చేస్తారు. అగ్ని అంటే అక్కడ విష్ణువు కోసం, మనం భగవంతుడి కోసం అర్పిస్తున్నాం ఆ యజ్ఞంలో అన్నీను. సో అలాగే ఈ పనిని కూడా నువ్వు యజ్ఞంలాగా, అంటే భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ నీ బాధ్యతను నువ్వు చెయ్యి అని చెప్తున్నారు. సో అర్పించడం అంటే అర్థం ఏమిటి? ఒకళ్ళకి ఏదైనా వస్తువు ఇచ్చాము అంటే మళ్ళీ మనకు అది కావాలి అని అనుకోవడం ఎంత తప్పు. ఇచ్చేసిన తర్వాత అది వాళ్ళదే ఆ వస్తువు, అది మనది కాదు. అలాగే భగవంతుడికి ఈ పనిని అర్పించినప్పుడు దాని నుంచి వచ్చే లాభమైనా నష్టమైనా అది భగవంతుడిదే, మనకు ఆయన ప్రసాదంగా ఇచ్చారు, ఇది ఆ పని నుండి మనకు వచ్చింది అని చెప్పి ఆ భావంతో చేయగలగటం. అంటే అర్పించినప్పుడు తర్వాత లాభమైన ఆ లాభం ఏదో నాది వస్తుంది అనేటటువంటి భావంతో ఎదురు చూడటం. బాబాయ్ నష్టం రాకూడదు అనుకుంటూ కరెక్ట్గా పనిచేయడంలో తప్పు లేదు,
కానీ లాభం వస్తుందేమో, లాభం రావాలి అంటూ ఆ లాభం మీదే దృష్టి ఉంచుకుని చెయ్యొద్దు. నీ పనిని సవ్యంగా చేయడానికి నువ్వు దాని మీదే దృష్టి ఉంచుకో గాని ఆ వచ్చే ప్రతిఫలం మీద వద్దు. ఎందుకంటే నువ్వు భగవంతుడి కోసం చేస్తున్నాను అనుకుంటూ చేస్తే ఇంక నీకు ఆ వచ్చేది ఏదైనా మనది కాదు, అది భగవంతుడిదే. ఆయన మనకిస్తున్నారు ఆ ప్రసాదం. ఏదైనా సరే మన సమత్వంతో అది ప్రసాదంలాగా స్వీకరించాలి అనే మెంటాలిటీయే యజ్ఞంలాగా చేయడం అంటే. పనిని యజ్ఞంలాగా చేయడం అంటే ఈ రకమైన భావంతో చేయడం. తదర్థం కర్మ కౌంతేయ, ఈ రకంగా గనక కర్మం చేశావంటే కౌంతేయ ఈ భావంతో ముక్త సంగ సమాచర, నీకు ఈ ముక్తి అనేది లభిస్తుంది, మోక్షం అనేది లభిస్తుంది అని చెప్తున్నారు. సో విష్ణువు కోసం ఈ యజ్ఞ రూపంలో నువ్వు కర్మం చేయాలి అంటే భగవంతుడి కోసం చేస్తున్నాను అన్నట్లుగా ఆయనకి పనిని చెయ్యాలి. అప్పుడు నీకు అలా గనక నువ్వు చేయకపోతే నీకు ఈ జగత్తులో కర్మబంధాలు నిన్ను కట్టిపడవేస్తాయి. నువ్వు ఈ రకంగా విష్ణువు కోసం చేస్తున్నాను పని అన్నట్లుగా గనక చేశావంటే ఏది నీ నీ డ్యూటీస్‌ని నువ్వు ఫలితాల మీద ఆసక్తిని వదులుకుని నువ్వు చేస్తే విష్ణువు తృప్తి కోసం నువ్వు నిర్వర్తించు. అలా చేసినప్పుడు నీకు ఈ బంధాల నుంచి విముక్తి వస్తుంది. ముక్త సంగ సమాచర, నీకు విముక్తి వస్తుంది అని చెప్తున్నారు. సో ఇక్కడ మెయిన్ కర్మయోగంలో మనం గుర్తుంచుకోవాల్సిన పాయింట్ ఇది. మన డ్యూటీస్‌ని మనం ఫలితాల మీద దృష్టి పెట్టకుండా పనిని చేయడం మీద మాత్రమే దృష్టి పెట్టి ఏదొచ్చినా సరే సమత్వంతో ఉండటం. ఆ ఫలితం మీద రాగద్వేషాలను వదులుకోగలగాలి. ఏదైనా జరిగేది జరగక మానదు, వచ్చేది రాక మానదు. మన చేతిలో ఉన్నది ఏమిటి అంటే మన పనిని మనం సవ్యంగా చేయగలగటం వరకే మన చేతిలో ఉంది. కాబట్టి అది చెయ్యి. ఆ తర్వాత ఏదొస్తుందో ఇక అది మన చేతిలో లేదు. సవ్యంగా చేయడం వరకే నీ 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 డ్యూటీ చెయ్యి. అలా చేస్తే నీకు కర్మబంధాలు చుట్టుకోవు. అంతేగాని ఇది చేస్తున్నాను, అది వస్తే బావుండు అనుకుంటూ కూర్చుంటే అది నష్టం రాకుండా ఉంటే బావుండు, రాకుండా ఉంటే అంటే మైండ్ అంతా దాని మీద ఉంది నీకు. అది వదిలేసేయి. నువ్వు పనిని సవ్యంగా చెయ్యి. ఎందుకు అది కరెక్ట్‌గా చేసి దానివల్ల సత్ఫలితం రావాలనే ఉద్దేశంతో చేయడంలో తప్పు లేదు. కానీ దేర్ ఈస్ ఎ ఫైన్ లైన్. సరిగ్గా పని కరెక్ట్‌గా ఉండాలి, చెయ్యాలి, దాని విజయవంతం అవ్వాలి అనుకుంటూ చేయడం లో తప్పు లేదు. కానీ ఆ విజయవంతం అయితే అదొస్తుంది, ఇదొస్తుంది, అది బావుంటుంది, ఇది బావుంటుందంటూ అదొస్తే బావుండు, దానికోసం చేద్దాం అనేటటువంటి భావాలు వదులుకో. ఇది నా డ్యూటీ, ఇది నేను కరెక్ట్‌గా చెయ్యాలి. అంతవరకే నువ్వు ఆలోచించు గానీ, ఆ పైన వచ్చే ఫలితాల మీదే మైండ్ పెట్టుకొని ఉండొద్దు. అలా ఉన్నావు అంటే నీ కర్మబంధాలు చుట్టుకుంటాయి. అలా ఈ రకంగా పని మీదే నువ్వు ఆసక్తి పెట్టుకుని కర్మబంధాల గురించి నువ్వు రాగద్వేషాలు లేకుండా పని చేస్తే అప్పుడు నీకు మోక్షానికి అర్హత వస్తుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో యజ్ఞం చేసినట్లుగా నువ్వు భగవంతుడి కోసం అనుకుని చెయ్యి. అప్పుడు నీకు కర్మబంధాలు చుట్టుకోవు. అంటే ముందు శ్లోకంలో చెప్పారు కదా, నీ డ్యూటీస్‌ని నువ్వు చెయ్యాలి. అయితే ఆ డ్యూటీ కర్మలు ఎలా చెయ్యాలి అంటే ఇలా భగవంతుడి కోసం యజ్ఞ రూపంలో అన్నట్లు చెయ్యి. అలా కాకుండా యజ్ఞ రూపంలో అంటే రిజల్ట్స్ ఆ వచ్చేది ఆయనదే అన్నట్లుగా. ఇదేదో నాకొస్తే నేను ఇది చేసుకోవచ్చు, ఆ లాభం వస్తే ఇది కొనుక్కోవచ్చు, అది కొనుక్కోవచ్చు, ఇలాంటి ఆలోచనలు లేకుండా ఇది భగవంతుడి కోసం చేస్తున్నాను. ఏదొచ్చినా ఇది ఆయనదే. ఒకడికి అర్పించాము అంటే ఆ ఫలితాలు వాళ్ళవే కాబట్టి, ఓహో! అలా అయితే ఇక మరి మనం లాభం తీసుకోకుండా ఉంటామా ఏమిటి అని మనకు డౌట్ వస్తుంది. తీసుకుంటాం. ఏ విధంగా తీసుకుంటాం? ప్రసాదంలాగా. లాభమే గాదు, నష్టం వచ్చినా ప్రసాదంలాగానే తీసుకోవాలి. అది. అంటే లాభమైనా, నష్టమైనా ఏదైనా మనం సమత్వంతో ఉండాలి. ఏదొచ్చినా ఇక అది మనకు ఈ పనిని మనం చేశాము. ఇది మనకు వచ్చిన రిజల్ట్ అని సమత్వంతో ఉండగలగాలి అని చెప్తున్నారు. సో భగవంతుడి తృప్తి కోసం, భగవత్ ప్రీత్యర్థం నీ పనిని చెయ్యి. ఆయనకి నచ్చే విధంగా. భగవంతుడికి నచ్చే విధంగా అంటే మరి మనం ధర్మ మార్గంలోనే చేస్తామని నిన్న కూడా చెప్పుకున్నాం. కాబట్టి
ఆ భగవత్ ప్రీత్యర్థం నువ్వు పని చేయి, ఆయనకు అర్పించు, నీ డ్యూటీని ఆ రకంగా చెయ్యి. ఆ తర్వాత ఏదొచ్చినా ఆయన ప్రసాదం అనుకుని స్వీకరించు. అంతేగాని అదొస్తే బాగుండు, ఇదొస్తే బాగుండు అని నువ్వు ఆ ఫలితం మీద ఆశతో ఉంటూ ఈ పని చేసినప్పుడు నీ కర్మ బంధాలు చుట్టుకుంటాయి. అలా కాకుండా నువ్వు ఫలాసక్తి వదులుకున్నప్పుడు ఏదైనా సమత్వంతో ఉన్నాను, నా పని నేను చేశాను, ఇది ఆయనకి అర్పించి భగవత్ ప్రీత్యర్థం అనుకున్నప్పుడు నీకు కర్మ బంధాలు ఉండవు. అనుకోవడమే కాదు, మనస్ఫూర్తిగా ఆ మెంటాలిటీని అలవర్చుకోవాలి. యజ్ఞశిష్టాశినః సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాపా ఏ పచంత్యాత్మకారణాత్. సో, మొదట్లో ఇక్కడ భగవంతుడిని మనం యజ్ఞంలో ఆయనకి ప్రసాదం అవి అర్పిస్తూ ఉంటాం కాబట్టి, మనం యజ్ఞంలో నివేదించిన ప్రసాదం ఆహారాన్ని, నైవేద్యాన్ని భుజిస్తే భగవంతుడు భక్తులు అన్ని పాపాల నుంచి విముక్తి చెందుతారు. మనం అందుకే ప్రసాదం తీసుకుంటూ ఉంటాం. గుడికి వెళ్ళినా, పూజ చేసినా, యజ్ఞం చేసినా ఆ భగవత్ ప్రసాదం తీసుకుంటే ఆయనకు పెట్టిన నైవేద్యాన్ని పాపాలు, ప్రసాదం తింటే పుణ్యం వస్తుంది అంటూ ఉంటారు మన పెద్దవాళ్ళు. అలాగే మరి మన కోసం అన్నట్లుగానే ఆహారాన్ని తయారు చేసుకుంటే అది నిజంగా పాపమే. ఆహారాన్ని ఇప్పుడు గూడా భగవంతుడికి ముందు నివేదించి, ఏ పనైనా భగవంతుడికి అర్పించి చేయాలన్నారు. అలాగే ఆహారం చేసుకున్నా ముందుగా మనం అది భగవంతుడికి అర్పించి ఆ తర్వాత తీసుకోవాలి అని ఇక్కడ చెప్తున్నారనమాట. అలా కాకుండా మనం వంట చేసుకొని మనమే తినేస్తే భగవంతుడికి అర్పించకుండా అది పాపాన్ని తిన్నట్లుగానే ఉంటుంది అంటున్నారు. ఎందుకు అంటే ఇక్కడ ఆ విషయాన్ని ఇంకొంచెం క్లియర్‌గా చెప్తున్నారు. ఇది యజ్ఞచక్రం అంటూ ఈ విషయాన్ని వివరించారు. 14-16 శ్లోకాల వరకు. ఏమిటి అంటే భగవంతుడు మనకు వేదాలిచ్చారు. ఆ వేదాలలో ఏ పని ఎలా చేయాలో కరెక్ట్‌గా ధర్మ మార్గంలో చెప్పారు. ఆ వేదాలు అంతేగాకుండా ఎవరి డ్యూటీస్ ఏమిటి అన్నది కూడా వేదాల్లో చెప్పారు. అంటే భగవంతుడు ఈ ఆహ్, ఈ మానవ జాతిని వాళ్ళ యొక్క గుణాలను బట్టి, వాళ్ళ యొక్క హ్మ్, మనస్తత్వాన్ని బట్టి 4 రకాల పనులు చేయగలరు. బాగా సత్వగుణంలో ఉన్నవాళ్ళు అందరికీ పాఠాలు చెప్పి, గుణాలు చెప్పి, మంచి చెడును వివరించే ఆహ్, శక్తి ఉన్నవాళ్ళు కాబట్టి సత్వగుణం వాళ్ళు, వాళ్ళని బ్రాహ్మణులని, అలాగే మరి మంచి తెలివితేటలతో, ధైర్యంతో అందరినీ గూడా నాయకత్వపు లక్షణాలున్న వాళ్ళని క్షత్రియులని, తెలివితేటలతో వ్యాపారాన్ని సాగించగలిగి మరి పాడి పరిశ్రమ ఇవన్నీ చేయగలిగిన వాళ్ళని వైశ్యులని, ఆ తర్వాత శ్రద్ధగా పనులు చేయగలిగే సామర్థ్యం ఉన్న వాళ్ళని శూద్రులని, ఇలా వాళ్ళ యొక్క గుణాలను బట్టి, వాళ్ళ కెపాసిటీస్‌ని బట్టి 4 రకాలుగా విభజించారు. పుట్టుకను బట్టి కాదు. కాబట్టి ఈ వేదాలన్నీ గూడా ఈ ఎవరి డ్యూటీస్ వాళ్ళు ఎలా చేయాలో చెప్తాయి. చెప్పినప్పుడు మనకి అంటే కర్తవ్యాన్ని బోధించేది వేదాలు. వేదాలిచ్చిందెవరు అంటే భగవంతుడు. భగవంతుడి నుంచి వచ్చిన వేదాలు మనకి ఎవరు ఏ పని ఎలా చేయాలి అనేది చెప్పాయి కరెక్ట్‌గా. సో, ఆ కర్తవ్యాలను మనం వేదాలు చెప్పిన ప్రకారం మనం గనక చేశాము అంటే యజ్ఞం చేసినట్లే. అంటే మన డ్యూటీస్‌ని మనం కరెక్ట్‌గా చేస్తే అది యజ్ఞంతో సమానం అని మనం చెప్పుకున్నాం. సో, ఇక్కడ మళ్ళీ ఆ యజ్ఞం చేస్తే ఏమొస్తుంది అంటే వర్షాలొస్తాయి. మనకి ఇదివరకు రోజుల్లో గూడా హ్మ్, ఈ యజ్ఞాలు హ్మ్, అంటే యజ్ఞం చేస్తే మరి అగ్ని అది వేస్తారు గాబట్టి, ఆ పొగలు అవి వెళ్ళి ఆకాశంలో మాయిశ్చర్ అది వచ్చి వర్షాలొస్తాయని ఏదో సైంటిఫిక్‌గా గూడా చెప్తారు. సో, అందుకని వర్షాలు లేకపోతే యజ్ఞాలు చేయటం అనేది మనకెప్పటినుంచో ఉంది. కాబట్టి యజ్ఞం చేస్తే వర్షం వస్తుంది. వర్షం చేస్తే ధాన్యం పండుతుంది వర్షం వస్తే. ధాన్యం పండితే మనకు ఆహారం దొరుకుతుంది. ఆహారం వచ్చినప్పుడు ఇదంతా గూడా భగవంతుడి నుంచే వచ్చింది మొదలైంది గాబట్టి, ఆయనకి కృతజ్ఞతగా మనం దేవతలకు ముందది అర్పించి, ఆ తర్వాత మనం తీసుకోవడం అసలైన పద్ధతి. ఈ యజ్ఞ చక్రం చెప్తుందనమాట. సో, భగవంతుడి నుంచి వేదాలు రావటం, వేదాలు మనకి కర్తవ్య కర్మలు ఎలా ఆచరించాలో చెప్పడం, ఆ కర్తవ్య కర్మల్ని చే ద్వారా మనకి యజ్ఞం ఎలా చేయాలో తెలుసుకొని యజ్ఞాలు అవి చేయడం. యజ్ఞం చేస్తే వర్షం రావడం, వర్షాలొస్తాయి, వర్షాలొస్తే ధాన్యం, ధాన్యం పండితే ఆహారం వస్తుంది.
ఆహారాన్ని ముందు ఆ దేవతలకు సమర్పించి మనం తీసుకోవడం. సో ఇక్కడ వేదాలు మన కర్తవ్యాన్ని తెలుపుతున్నాయి. కర్తవ్యాలను బట్టి వేదాలు ఎలా చేయాలో చెప్తే దానిని బట్టి యజ్ఞం చేయొచ్చు అంటున్నారు. ఈ వేదాలు నిజంగానే ఏ యజ్ఞం ఎలా చేయాలో అవన్నీ వేదాల్లో ఉంటాయి, కరెక్టే. కానీ ఇక్కడ డీపర్ మీనింగ్ ఏమిటి అంటే వేదాలు కర్తవ్యాలను చెప్తాయి. కర్తవ్యాలను తెలుసుకుని మనం యజ్ఞం చెయ్యాలి. అంటే ఇక్కడ అగ్ని ముందు కూర్చుని వేద మంత్రాలు చదువుతూ చేసే యజ్ఞమే కాదు. ఏ పనినైనా సరే మన డ్యూటీని వేదాలు చెప్పినట్లు కరెక్ట్ మార్గంలో మనం చేస్తే అది యజ్ఞంతో సమానం. ఇది చాలా ఇంపార్టెంట్ పాయింట్. ముందు ముందు కూడా ఈ యజ్ఞం యజ్ఞం అని వచ్చినప్పుడు యజ్ఞం అంటే ఫిజికల్‌గా అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ చేసే యజ్ఞం అది మనందరికీ తెలుసు. కానీ డీపర్ మీనింగ్ ఏమిటంటే మన కర్తవ్యాన్ని, అందుకే ఇక్కడ కర్తవ్యం అన్నారు. వేదాలు మన కర్తవ్యాలను ఎలా చేయాలో చెప్తాయి. ఎలా చెప్తున్నాయి? యజ్ఞంలాగా చెయ్యండి అంటున్నారు. అంటే మనం ఇందాక చూసాం. యజ్ఞార్థాత్ కర్మణోన్యత్ర అంటూ ఆయన చెప్తున్నారు. ఇక్కడ కూడా యజ్ఞ రూపంలో చెయ్యి నువ్వు ఏ పని చేసినా. అలా చేసా లేదా అన్యత్ర నువ్వు వేరే రకంగా చేశావంటే ఆ ప్రతిఫలాసక్తితో నువ్వు కర్మబంధనాలు నీకు చుట్టుకుంటాయి. నువ్వు యజ్ఞంలాగా చేశావంటే మాత్రం కర్మబంధాలు నుంచి నీకు మోక్షం వస్తుంది. సో యజ్ఞంలాగా చేయడం అంటే ఏమిటి అంటే కర్మబంధాల మీద ఆసక్తిని వదులుకుని నీ డ్యూటీని నువ్వు కర్తవ్యాన్ని నువ్వు కరెక్ట్ అయిన మార్గంలో చేయడం అంటే అది యజ్ఞం. అలా అందరూ కర్తవ్యాలను కరెక్ట్ అయిన మార్గంలో ఆ ప్రతిఫలం మీద ఆసక్తి లేకుండా చేసినప్పుడు వర్షాలు వస్తాయి. అంటే అందరూ ఇంత ధర్మ మార్గంలో ఉంటే సస్యశ్యామలత ఉంటుంది ప్రపంచంలో. ఆ సస్యశ్యామలత ఉన్నప్పుడు ధాన్యాలు కరువులు లేకుండా అందరూ ఇలా ఉంటారు సుభిక్షంగా అని అర్థం. డీపర్ మీనింగ్ అదనమాట. సో అలా సుభిక్షత ఉన్నప్పుడు అన్నిటికీ కారణమైన భగవంతుని మర్చిపోకుండా ముందు ఆయనకి ఎప్పుడూ అర్పిస్తూ మనం తీసుకోవటం అనేది పద్ధతి. అది యజ్ఞ చక్రం. ఈ 14-16 శ్లోకాల్లో ఈ విషయాన్ని వర్ణించారు. ఇక్కడ చూసే చక్రం అదేమిటో చూద్దాం ఇప్పుడు. అన్నాద్భవంతి భూతాని పర్జన్యాద్ అన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. అన్నాద్భవంతి భూతాని, అన్నం నుంచి పుడుతోంది ఏది జీవరాశులన్నీ కూడా అన్నం మీద అంటే ఇక్కడ ఆహారం మీద ఆధారపడి ఉంటాయి. పర్జన్యాద్ అన్న సంభవ. ఆహారం దేని ద్వారా సంభవింపబడుతోంది? పర్జన్యం అంటే వర్షం ద్వారా. సో అందరూ ఆహారం మీద ఆధారపడ్డారు. అయితే ఆహారం దేని మీద ఆధారపడింది అంటే వర్షం మీద ఆధారపడింది. ఎందుకంటే వర్షం లేనిదే ఆహారం ధాన్యాలు ఇవి పండవు కాబట్టి. వర్షం దేని మీద ఆధారపడింది? యజ్ఞాద్భవతి పర్జన్యం. ఈ వర్షం అనేది యజ్ఞం ద్వారా పుడుతుంది. యజ్ఞ కర్మ సముద్భవ. యజ్ఞం దేని మీద ఆధారపడిందంటే నువ్వు నీ విద్యుక్త ధర్మాలను, నీ కర్తవ్యాలను, నీ డ్యూటీస్ని నువ్వు కరెక్ట్గా చేస్తే యజ్ఞం కరెక్ట్గా జరిగినట్లు లెక్క అంటున్నారు. సో ఇక్కడ అదే చెప్తున్నారు. ఏమని? అన్ని జీవరాశులు కూడా ధాన్యం మీద ఆధారపడి ఉన్నాయి. ధాన్యం దేని మీద ఆధారపడి ఉంది అంటే వర్షం వల్ల ధాన్యం ఉత్పత్తి అవుతుంది. వర్షం దేని వల్ల వస్తుంది? యజ్ఞాచరణ వల్ల వర్షం వస్తుంది. యజ్ఞం అంటే ఏమిటి? యజ్ఞం ఎలా సాధ్యపడుతుంది అంటే మన విద్యుక్త కర్మల నుంచి సంభవిస్తుంది. అంటే మన డ్యూటీస్ నుంచి యజ్ఞం అనేది పుడుతుంది. సో ఇక్కడ చెప్తున్నారనమాట, యజ్ఞం అంటే నీ డ్యూటీస్ని నువ్వు కరెక్ట్ అయిన మార్గంలో భగవత్ ప్రీత్యర్థం ఆయనకి సమర్పించి చేయడమే యజ్ఞము. యజ్ఞం అన్న మాటకి నిజమైన డీపర్ మీనింగ్ అది. అందుకే కర్తవ్యాల నుంచి యజ్ఞం పుడుతోంది అన్నట్లుగా ఇక్కడ చూపిస్తున్నారు. అంటే నీ డ్యూటీస్ని నువ్వు ఫలాపేక్ష లేకుండా నువ్వు చేసినప్పుడు అది యజ్ఞంతో సమానం. సో అలా చేస్తే అందరూ కూడా మంచి మార్గంలో ధర్మవంతంగా వాళ్ళ కర్తవ్యాలను చేస్తే మరి సస్యశ్యామలత ఉంటుంది. అందుకే ఆ రోజుల్లో మరి సత్యయుగంలో వాటిల్లో ఎక్కువగా సస్యశ్యామలత ఉండేది అని చెప్తూ ఉంటారు. సో ఎవరి పనులు వాళ్ళు ధర్మ మార్గంలో చేసినప్పుడు ఈ సస్యశ్యామలత అంటే వర్షాలు రావడం సమయానికి, అలాగే ధాన్యాలు పండడం వృద్ధిగా సమృద్ధిగా, తద్వారా అందరికీ కూడా ఆహారం లభ్యం అవటం జరుగుతుంది. ఆ తర్వాత భగవద్భక్తి ఉంటుంది కాబట్టి
ఆ కృతజ్ఞత అనేది చూపిస్తూ భగవంతుడికి ముందు నైవేద్యం ప్రసాదించి మనం అప్పుడు తీసుకోవాలి. సో అది యజ్ఞ చక్రం గురించి మనకి ఇక్కడ చెప్పిన విషయం. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవా ఆత్మన్యేవ చ సంతుష్టా తస్య కార్యం న విద్యతే. సో ఇలా ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానం వచ్చిన తర్వాత సంతృప్తి, ఆ జ్ఞానంతో సంతోషాన్ని, ఆ తృప్తిని పొందిన వాడికి ఇక చేయవలసిన కర్మలేవి ఉండవు. సో ఇదంతా కర్మ మార్గంలో చివరికి ఆ సాధనలో ఈ ఫైనల్ స్టేజ్‌కి వెళ్ళిన వాడికి, అంటే ఆ సాధనతో మోక్షానికి అర్హమయ్యే ఈ జ్ఞానం వచ్చినప్పుడు ఇక వాళ్ళు చేయవలసిన పనులేవి ఉండవు. అప్పటి వరకు మన డ్యూటీస్ మనం చేస్తూనే ఉండాలి ఈ రకంగా ఫలాసక్తి లేకుండా. అలా ఆ సాధన చేస్తూ చేస్తూ చివరికి ఏ స్థితికొస్తారు అంటే మరి మోక్షానికి అర్హత వచ్చే ఈ ఆత్మ జ్ఞానం వస్తుంది. కాబట్టి ఈ పరిపూర్ణ జ్ఞానం వచ్చినప్పుడు ఇక ఆ వ్యక్తికి కంప్లీట్ సంతోషం, సంతృప్తి. అంటే ఏ విషయం కూడా బాధించని స్టేట్‌కి వెళ్ళిపోతాడు. సచ్చిత్తానంద స్టేట్‌కి. సో ఆత్మ అంటే అర్థం ఏమిటి అంటే నిన్న క్లాస్‌లో మనం ఈ విషయం చెప్పుకున్నామో లేదో తెలీదు, గుర్తులేదు నాకు. సచ్చిత్తానంద అని ఆత్మను వర్ణించొచ్చు. ఎవరైనా ఆత్మ లక్షణాలు ఏమిటి అంటే మనం కొన్ని చూసాం. దాన్నెవరు గూడా కాల్చలేరు, ఎవరు తడపలేరు, ఎవరు ముక్కలు చేయలేరు, ఈ అగ్ని దహించలేదు, ఆత్మ మరి చాలా చిన్నదని చూసాము. కాబట్టి అలాంటి ఫిజికల్ లక్షణాలు కొన్ని చూసినా అసలు ఆత్మ తత్వం ఏమిటి అంటే ఆత్మ సచ్చిత్తానంద అని చెప్పొచ్చు. ఎవరైనా మనల్ని ఆత్మ తత్వం ఏమిటి అంటే సచ్చిత్తానంద. ఎందుకు? భగవంతుడే సచ్చిదానందుడు కాబట్టి, ఆత్మ ఆయన అంశ కాబట్టి, ఆత్మకు కూడా భగవత్ లక్షణమే ఉన్నది. సో ఏమిటి సచ్చిత్తానంద అంటే అర్థం ఏంటి? సత్ అంటే సత్యం. అంటే మామూలు మాటల్లో నిజం చెప్పడం. సత్ అంటే నిజమైన ఇంకా డీపర్ మీనింగ్ ఏమిటి అంటే ఎప్పటికీ మారిపోనిది. శాశ్వతంగా అలాగే ఉండేది. మార్పు చెందకుండా ఉండేది. ఏది ఫర్ ఎగ్జాంపుల్ మనం ఇక్కడ ఒక పుస్తకం ఉంటే ఇదిగో ఇది పుస్తకం అంటాం. ఇది ఈ రోజు పుస్తకమే. ఒక 100 సంవత్సరాలో లేదా 1000 సంవత్సరాలో అయిన తర్వాత అది పుస్తక రూపంలో ఉండదు. ఎప్పుడో ఏదో అయిపోతుంది. మనం ఉన్న ఈరోజు పలానా మనిషి, ఈ మనిషి పేరు ఇది, ఇది పలానా మనిషి అంటాం. ఆ మనిషి ఉన్నన్నాళ్ళు ఉంటాడు. ఆ తర్వాత ఆ మనిషి ఉండడు. సో, ఇలా ఏది గూడా ఎప్పటికీ ఉండదు. ఈ ప్రపంచమే ఎప్పటికీ ఉండదు. ఏదో ఒక రోజు ప్రపంచం గూడా విలీనం అవుతుంది. సో, శాశ్వతంగా ఏది కూడా ఉండదు. ఉండేది ఏమిటి అంటే ఈ ఆత్మ ఎక్కడికి పోదు. అలాగే భగవంతుడు కూడా శాశ్వతమైన వాడు. సో, అందుకే భగవంతుడు సత్, ఆయన అంశ అయిన ఆత్మ కూడా సత్. సో, సత్ అంటే రియల్ మీనింగ్ శాశ్వతమైనది, మార్పు చెందనిది అని అర్థం. సో, అది ఆత్మ ఒక్కటే, భగవంతుడొక్కడే. చిత్, సత్, చిత్, ఆనంద కలిపితే సచ్చిత్తానంద. సో, సత్ అంటే ఏమిటో చూసాం. శాశ్వతమైనది, నిత్యమైనది. అందుకే ఆత్మ అజో నిత్య శాశ్వతం యో పురాణం అని ఆత్మ యొక్క క్యారెక్టరిస్టిక్ చూసాం. అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనం మరి ఎప్పటి నుంచో ఉంది కాబట్టి పురాతనం అని చెప్పేసి చూసాం. సో అది సత్. చిత్ అంటే ఏమిటంటే ఆ జ్ఞానం, ఆత్మ యొక్క తత్వాన్ని తెలుసుకున్న జ్ఞానమే చిత్. ఆ సత్, చిత్ ఉన్నప్పుడు వచ్చేదే ఆనందం. ఆత్మతత్వాన్ని తెలుసుకున్నప్పుడు, ఆ జ్ఞానం వచ్చినప్పుడు నీకు ఏ విషయం కూడా ఈ ప్రపంచంలో నిన్ను బాధించదు. నువ్వు ఆ నిత్యానందంలోనే, దివ్యానందంలోనే, మహదానందంలోనే ఎప్పుడూ ఉంటావు. అది ఆ సచ్చిత్తానంద అన్న దాంట్లో ఉన్న ఆనందానికి అర్థం. ఈ భౌతిక ప్రపంచపు కష్టాలు, క్లేశాలు ఏవి గూడా నిన్ను బాధించని స్టేజ్‌కి ఆ జ్ఞానం వచ్చినప్పుడు వెళ్ళిపోతాం. సో, నీకు శారీరక బాధలు అవ్వనివ్వండి, మానసిక బాధలు గాని, నీకు ఏ రకమైన బాధ నిన్ను బాధించదు. బాధలు లేకుండా ఉంటావు, ఉండవు అది గాదు విషయం. ఏదొచ్చినా నీకది బాధ అనిపించదింక. నువ్వు అంతటి ఆనందమయ స్టేజ్‌లోకి వెళ్తావు. ఆత్మతత్వాన్ని నువ్వు ఆ జ్ఞానాన్ని తెచ్చుకోగలిగినప్పుడు. సో, ఆ జ్ఞానం ఏమిటి అంటేనే ఆ వైరాగ్యంలో నిష్ణాతులవ్వటం. ఆ వైరాగ్యంలో అడ్వాన్స్డ్ స్టేజ్‌కి వెళ్ళడం.
రాగాన్ని ద్వేషాలకు అతీతంగా వెళ్ళగలిగిన స్టేజ్ వచ్చినప్పుడు ఏ విషయం కూడా నిన్ను బాధించు. రాగాలు ద్వేషాలు ఉన్నప్పుడే మనకి బాధలన్నీ మైండ్ వాళ్ళు చాలా మంచివాళ్ళు అనుకుంటే పొంగిపోతుంది, మనకి హెల్ప్ చేస్తున్నారు, అది అలా అనుకుంటే. అదే వాళ్ళు మనల్ని ద్వేషిస్తున్నారు, మనకి హాని చేస్తున్నారు, మనల్ని ఇలా అన్నారు, అలా అన్నారు అనుకుంటే మనకి దుఃఖం, బాధ, ద్వేషం, కోపం ఇవన్నీ వస్తూ ఉంటాయి. కాబట్టి ఈ ఫీలింగ్స్, ఈ రాగద్వేషాలన్నీ మైండ్‌కి సంబంధించినవి గానీ, ఆత్మకు సంబంధించినవి కాదు. ఆ జ్ఞానాన్ని, ఆ వైరాగ్యాన్ని ఎప్పుడైతే మనం కంప్లీట్‌గా ప్రాక్టీస్ చేసి, మనం ఆచరణలో పెట్టగలిగి ఆ ఫీలింగ్స్ నుంచి బయటపడతామో, అది నిజమైన వైరాగ్యం. ఆ ఫీలింగ్స్ వదిలిపోతే మనకి ఈ బాధలన్నీ పోతాయి. ఆ జ్ఞానం వచ్చినప్పుడు. అప్పుడు ఆత్మలో ఉన్నటువంటి ఆ ప్యూరిటీని మనం ఎంజాయ్ చేయగలుగుతాము. ఏ విషయం గూడా మనల్ని బాధించని స్థితికి వెళ్తాం. అది ఎలా ప్రాక్టీస్ చేయొచ్చు అంటే కర్మయోగం ద్వారా ఇలా ఏ రిజల్ట్ వచ్చినా మనం సమత్వంతో ఉండటంతో ప్రాక్టీస్ చేయొచ్చు. అలా కొద్ది కొద్దిగా సాధన చేస్తూ ఈ మార్గంలో మనం ఫైనల్‌గా అడ్వాన్స్‌డ్ స్టేజ్‌కి వెళ్ళి మనం వెళ్ళగలిగినప్పుడు ఆ పరిపూర్ణత వచ్చినప్పుడు ఆ సంతోషం వచ్చిన మన ఆ తృప్తి ఏ విషయం ఇంక మనం ఆ స్టేజ్ వచ్చిన వాడికి ఏ కర్మలు చేయాల్సిన పని లేదు. అది నిజమైన అకర్మ స్టేజ్ అన్నమాట. ఇంతకు ముందు ఏం చెప్పుకున్నాము? పనులన్నీ గూడా విష్ణువు కోసం అన్నట్లుగా చేస్తూ, మనం ప్రతిఫలాసక్తి వదులుకుంటే మన కర్మ బంధాలు అంటవు. అంటే పని చేసినా గూడా పని చెయ్యనట్లే. ఆ బంధాలు మనకు అంటుకోవు. ఆ కర్మ లాగా చేయాలి. కానీ ఎప్పుడైతే మనం ఈ స్టేజ్‌తో పరిపూర్ణ జ్ఞానం వచ్చి ఈ కంప్లీట్ సచ్చిత్తానంద స్థితిలోకి వెళ్ళగలిగినప్పుడు అది నిజమైన అకర్మ స్టేజ్ అన్నమాట. అప్పుడు ఏ పని చేయవలసిన అవసరం కూడా లేదు. ఎందుకు? ఇక ఆ యోగి, ఈ కర్మయోగి ఆ స్థితిలో నిత్యానందంలో ఉంటాడు. ఆ సచ్చిత్తానందంలోని ఆనందాన్ని అనుభవిస్తూ అని చెప్పి చెప్తున్నారు. సో, అది కర్మయోగంలో నువ్వు ఆహ్, ఫైనల్‌గా సక్సీడ్ అయినప్పుడు, ఆ పరిపూర్ణ స్థితిలో ఉన్నప్పుడు ఇలా ఉంటారు. ఇక వాళ్ళు ఏమి చేయవలసిన పని నిజమైన అకర్మ స్టేజ్ అది అని చెప్పి ఓకే. మాతాజీ మళ్ళీ అటెండెన్స్ ఫార్మ్ పోస్ట్ చేశారు. దయచేసి తర్వాత లేట్‌గా జాయిన్ అయిన వాళ్ళెవరైనా ఉంటే ఈ ఫార్మ్ ఫిలప్ చేయండి. క్లిక్ చేసినా చాలు. క్లాస్ అయిపోయిన తర్వాత ఫిలప్ చేయాలనుకుంటే క్లిక్ చేసి, ఓపెన్ చేసి రెడీగా ఉంచుకోండి. క్లాస్ అయిన తర్వాత ఫిలప్ చేయొచ్చు. ఇప్పుడేం చెప్తున్నారంటే యద్యదాచరతి శ్రేష్ఠా తత్తద్దేవేతరో జనః సయత్ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేష్ఠులైన వాళ్ళు ఏదైతే ఆచరిస్తారో తత్తద్దేవేతరో జనః జనులందరూ గూడా దాన్నే ఫాలో అవుతారు. శ్రేష్ఠులంటే నాయకులు, గురువులు వీళ్ళందరూ మన లీడర్స్ మనని హ్మ్, మనకి విషయాలను చెప్పేవాళ్ళు. శ్రేష్ఠులు ఏది జేస్తే ఆచరిస్తే జనాలంతా కూడా అది ఫాలో అవుతారు. సయత్ ప్రమాణం కురుతే వాళ్ళు ఏ స్టాండర్డ్స్ అయితే పెడతారో, ప్రమాణాలు పెడతారో ఇది కరెక్ట్, ఇది రాంగ్, ఈ పని చేయాలి, ఆ పని చేయాలి, ఈ రకంగా చేయాలి అని వాళ్ళు ఎలా చెప్తారో, ఎలా చేస్తారో లోకస్తద్ అనువర్తతే లోకం అంతా కూడా దాన్ని అనుసరిస్తుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో, గొప్పవాళ్ళు శ్రేష్ఠులు ఏ పని చేస్తే సామాన్య జనులంతా కూడా దాన్నే అనుసరిస్తారు. ఉత్తమ మంచి వీళ్ళు ఈ రకంగా ఉత్తమ కర్మలు చేస్తూ వాళ్ళు ఏ ప్రమాణాలని నెలకొల్పారో, ఏ స్టాండర్డ్స్ అయితే పెట్టారో ప్రపంచం అంతా గూడా దాన్ని అనుసరిస్తుంది అని చెప్పి చెప్తున్నారు. కాబట్టి మనం కూడా ఏ రకంగా పని చేయాలి అంటే ఇంకొకరికి ఆదర్శప్రాయంగా ఉండేటట్లుగా మనం కర్మను చేయాలి అని చెప్పి మనం ఆ రకంగా కూడా అర్థం చేసుకోవచ్చు. కాబట్టి ఈ భగవంతుడు కూడా మరి ఆయన తన డ్యూటీస్‌ని తను చేస్తూ మనకు కూడా ఒక ఆదర్శాన్ని భగవంతుడు కూడా చూపిస్తున్నారు. భగవంతుడికి కావాల్సినది లేదు, ఆయనకి లేనిది లేదు. కానీ ఆయన మరి నిరంతరం ఈ సృష్టిని సృష్టిస్తూ, కాపాడుతూ ఇవన్నీ చేస్తున్నారు అంటే ఆయన డ్యూటీస్ ఆయన చేస్తున్నారు. అలాగే మనం కూడా మన డ్యూటీస్‌ని మనం ప్రతిఫలాసక్తి కోరికలతోనూ రాగద్వేషాలతోనూ కాకుండా, ఆ ఫలితాల మీద ఆసక్తితో కాకుండా, మన డ్యూటీ అనుకుని మన డ్యూటీని మనం ధర్మవంతంగా భగవత్ ప్రీత్యర్థం ఆయనకి నచ్చే మార్గంలో చేయాలి. సో, అలా చేయడం నేర్చుకోవాలి. అలా ఇతరులకు కూడా ఆదర్శప్రాయంగా ఉండేటట్లుగా మనం పనులు
చేయాలి. ఇప్పుడు ఒక లీడర్ ఉండి మీరు స్మోక్ చేయొద్దు అని చెప్పి అతను చేస్తుంటే వీళ్ళందరూ ఏమంటున్నారు? "నువ్వు చెప్పినట్టు గాదు, నువ్వు చేసినట్టు చేస్తాము" అంటున్నారు. సో, అంటే మన చర్యల ద్వారా మనం ఎగ్జాంపుల్ కలిగించాలి. ఒక ఎగ్జాంపుల్ పెట్టాలి. అంతేగాని మాటలతో కాదు. చేసి చూపించాలి గానీ మాటలతో కాదని చెప్తున్నారు. సో, అలాగే అందుకని తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు ఇలాంటి వాళ్ళని మనం ఫాలో అవుతూ ఉంటాము. కాబట్టి మనం ఇక్కడ ఒక చిన్న జోక్ లాగా మీ నాయకుడిని గూడా జాగ్రత్తగా ఎంచుకోండి అని చెప్తున్నారు. బట్ ఇక్కడ విషయం ఏంటి అంటే హ్మ్. భక్తులను, వేదాలను అలాంటి వాళ్ళను ఫాలో అవ్వండి అని అలా మనం సరి అయినటువంటి గురువును చూసుకోవాలి. न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन నానవాప్తం అవాప్తవ్యం వర్త ఏవ చ కర్మణి. అది ఇక్కడ భగవంతుడు అందుకే చెప్తున్నారు, ఈ 3 లోకాల్లో కూడా నేను చేయవలసిన పని ఏది లేదు, నాకు లేనిది లేదు, నాకు కావాల్సింది లేదు. కానీ నా విద్యుక్త కర్మలను అంటే నా డ్యూటీస్‌ని నేను నిత్యము చేస్తూనే ఉన్నాను అని చెప్తున్నారు. సో, భగవంతుడిని మరి ఎవరైతే వాళ్ళ పనులు వాళ్ళు గొప్పవాళ్ళు ఏది చేస్తే అందరూ దాన్ని అనుసరిస్తారన్నారు. భగవంతుడు కూడా తన డ్యూటీస్‌ని తను చేస్తూనే ఉన్నారు. ఆయనకు కావాల్సింది లేదు, ఆయనకు లేనిది లేదు. అయినా గూడా ఆయన తన డ్యూటీస్‌ని చేస్తూనే ఉన్నారు. సో, బాధ్యతలని ఎవరు వదులుకోకూడదు. కానీ ఎలా చేయాలి అంటే, ఆ డ్యూటీ మీద నుంచి వచ్చే ప్రతిఫలం మీద ఆసక్తి లేకుండా నీ డ్యూటీని సరిగ్గా, సవ్యంగా, కరెక్ట్ అయిన ధర్మ మార్గంలో భగవంతుడికి నచ్చే విధంగా భగవత్ ప్రీత్యర్థం చేయాలి అని చెప్పి మనం చూసాము. సో, భగవంతుడే ఆయన ఏది అవసరం లేకపోయినా, ఆయనకి లేనిది లేకపోయినా ఆయన చేస్తూనే ఉన్నారు ఆయన డ్యూటీస్. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇతి మన్యతే. నిజానికి అన్ని పనులు కూడా ఈ ప్రకృతి త్రిగుణాలతోనే చేయబడుతున్నాయి. ఏ పని చేసినా మనం ఈ త్రిగుణాలతోనే చేస్తున్నాం. ఏమిటి ఈ త్రిగుణాలు అంటే సత్వ రజస్తమో గుణాలని 3 గుణాలు, త్రిగుణాలు ఈ ప్రకృతిలో. ఆ 3 గుణాలు ఈ ప్రకృతి అంతా కూడా నిండి ఉన్నాయి. ఈ ప్రకృతి అంతా కూడా ఈ 3 గుణాలతో నిండి ఉన్నది. సత్వగుణం అంటే మంచితనం, రజోగుణం అంటే విపరీతమైన కోరికలు తీర్చుకోవాలని ఆందోళన, తపనతో ఉండటం. మూడవది తమో గుణం అంటే కంప్లీట్ అజ్ఞానంలో, అంధకారంలో ఉండటం. సో, ఈ 3 గుణాలు. ఈ గుణాలన్నీ గూడా ఈ ప్రకృతి మొత్తంలో వ్యాపించి ఉన్నాయి. ఈ ప్రకృతిలోకి వచ్చిన ప్రతి వాళ్ళు గూడా ఈ గుణాలకు బానిసలవుతూ ఈ తత్వాలను అలవర్చుకుంటూ ఉంటాం. కాబట్టి మనకు కూడా సత్వగుణము, రజోగుణము కాంబినేషన్ ఆఫ్ గుణాలు ఉంటూ ఉంటాయి. మనం ఏ పని చేసినా గూడా ఈ గుణాల ప్రేరేపణతోనే చేస్తాం. సో, మంచి ఫీలింగ్‌లు వచ్చినప్పుడు మంచి పనులు చేస్తాం. కోరికలు పెరిగినప్పుడు అది తీర్చుకోవడానికి ఎక్కువగా మనుషులందరూ గూడా రజోగుణంలో ఉంటారని అంటూ ఉంటారు. ఈ కోరికలు తీర్చుకునే తాపత్రయంలో ఉంటాం. ఈ భౌతిక ప్రపంచపు మాయలో చిక్కుకొని. సో, రజోగుణం అలా ఉంటాం. తమోగుణం ఇంకా అజ్ఞానం ఎక్కువైతే ఇక బుద్ధిహీనతలో ఉండి చేయకూడని పనులు చేస్తూ ఎందుకు పనికిరానటువంటి జీవితం కూడా గడుపుతూ ఉండే ఆస్కారం ఉన్నది. కాబట్టి అలా ఈ గుణాల యొక్క ప్రభావంతో పనులు చేస్తూ ఉంటాం. మన స్వభావాన్ని అలవరుచుకుని ఈ గుణాల ద్వారా ఆ స్వభావంతో పనులు చేస్తాం. కాబట్టి కానీ మనం ఏమనుకుంటున్నాం? అహంకారంతో ఈ పనులన్నీ నేనే చేస్తున్నాను అనుకుంటాం. మంచి పనులు చేసినా ఏదైనా. కానీ అదంతా గూడా ఈ గుణాలు మనతో చేయిస్తున్నాయి. ఈ గుణాలను అలవర్చుకుని ఉన్నాం గాబట్టి మనం ఈ రకంగా ప్రవర్తిస్తున్నాం. అంటే ఈ తత్వాన్ని మనం తెలుసుకోవడంలా. ఈ భౌతిక ప్రపంచం అంతా గూడా ఈ మాయతో నిండి ఉంది. అందుకని ఈ మాయ అంటే సత్వరజస్తమో గుణాలు. ఎవరైనా మాయ అంటే ఏమిటి అంటే సింపుల్ ఆన్సర్ సత్వరజస్తమో గుణాలనే మాయ అంటారు. అది ఈ భౌతిక ప్రపంచం అంతా అవి ఆవహించి ఉన్నాయి. అందుకని ఇక్కడికొచ్చిన వాళ్ళందరూ ఆ మాయలో చిక్కుకుంటారు. ఈ గుణాలను అలవర్చుకుంటారు. ఆ గుణాలు ఈ పనులను చేయిస్తూ ఉంటాయి. ఇక్కడ అందుకే వాటిని తోలుబొమ్మలాటలు ఆడిస్తున్నట్లుగా చూపిస్తున్నారు. పైన 3 గుణాలు కనిపిస్తున్నాయి. సత్వగుణాన్ని యెల్లోలో గాని, వైట్‌లో గాని చూపిస్తారు మంచితనం గాబట్టి.
రెడ్ విపరీతమైన కోరికలతో ఉన్న రజోగుణాన్ని ఎరుపులో చూపిస్తున్నారు. అజ్ఞానానికి చిహ్నమైనటువంటి తమో గుణాన్ని నలుపులో చూపిస్తున్నారు. సో ఈ 3 గుణాలు కూడా ఈ రకంగా తోలుబొమ్మల ఆటలు ఆడిస్తున్నాయి మనుషులందరినీ. సో ఈ గుణాలు చెప్పిన ప్రకారం పనులు జరుగుతున్నాయి. మనం ఏదో తెలియక ఈ మాయ విషయం అర్థం చేసుకోలేక మనమే ఈ పనులన్నీ చేస్తున్నాం అనుకుంటున్నాం గానీ అసలు విషయం ఏమిటి అంటే మనం అందరం ఈ మాయకు లోబడి ఉన్నాము అని అర్థం. కాబట్టి ఈ మాయను ఛేదించనిదే మనం ఆత్మను అర్థం చేసుకోవడం కష్టం. సో ఈ మాయలో మనందరం ఉండి ఈ మాయ చెప్పిన విధంగా పనులు చేస్తున్నాము. ఈ అహంకారంతో మనం అనుకుంటున్నాం నేనే చేస్తున్నానని. ఆ అహంకారంతో ఎలా ప్రవర్తిస్తున్నాము? నేను చాలా తెలివిగలవాడిని, నేను చెప్పింది నాకు అన్నీ తెలుసు, నేను చెప్పినవన్నీ కరెక్ట్ అని ఒకళ్ళంటే, ఇక్కడ ఇంకొకళ్ళు నాకేమి నువ్వు చెప్పక్కర్లేదు, నాకు తెలుసు అని ఇతను అంటున్నాడు. సో అలా ఉంటాం అన్నమాట. అన్నీ నాకు తెలుసు, అన్నీ నేను ఇదంతా అసలు మనం ఈ భౌతిక ప్రపంచపు మాయలో చిక్కుకుపోయి ఇలాంటి యాటిట్యూడ్, ఇలాంటి మనస్తత్వం మనకొచ్చిందనే ఆలోచన కూడా మనకు ఉండదు. అందుకని ఈ విషయాలన్నీ కూడా భగవద్గీతలో చెప్తున్నారు. అసలు ఈ ప్రపంచంలోనే ఈ గుణాలన్నీ ఉన్నాయి. ఇది కూడా భగవంతుడి యొక్క ఆహ్, సృష్టిలో మాయలో ఒకటి. అందులో పడిపోయి మనమేదో హ్మ్, హ్మ్, మనమే చేస్తున్నాం అనుకుంటున్నాం గానీ అసలు మనం ఈ మాయలో పడ్డాం అనే విషయాన్ని మనం గ్రహించడం లేదు. అర్జున ఉవాచ ఇదంతా చెప్పిన తర్వాత అర్జునుడు అడుగుతున్నాడు. అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజిత. సో వృష్ వార్ష్ణేయ అంటే అర్థం ఏమిటంటే అది శ్రీకృష్ణుణ్ణి వార్ష్ణేయ అని సంబోధిస్తున్నాడు. వృష్టి వంశస్థుడా అని అర్థం. వృష్టి వంశస్థుడా అంటే యదువంశాన్ని ఇంకొక పేరుతో అలా అంటారనమాట. కాబట్టి యదువంశస్థుడా అని వార్ష్ణేయ అంటే అర్థం. శ్రీకృష్ణుడికి ఇంకొక పేరు. సో వృష్టి వంశీయుడా, ఇష్టం లేకపోయినా కూడా మనిషి దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు అని చెప్పి అర్జునుడు అడిగాడు. సో ఒక్కొక్కసారి అంటే ఇష్టం లేకపోయినంటే మనకు తెలుసు మనం తప్పు చేస్తున్నామని, తెలిసినా కూడా చేస్తూ ఉంటాం. ఫర్ ఎగ్జాంపుల్ మనకి ఏదైనా పెద్ద వస్తువు కొనుక్కోవాలంటే సరి అయిన దానికి కావాల్సిన డబ్బు లేదనుకోండి మన దగ్గర. ఉద్యోగంలో ఉన్నప్పుడు లంచం తీసుకుంటే డబ్బులొస్తాయి. ఆ డబ్బులొస్తే మనం అనుకున్న వస్తువు కొనుక్కోవచ్చు. అది లంచం తీసుకోకపోతే మన దగ్గర ఆ డబ్బుండదు. అనుకుని లంచం తీసుకుంటాము. మరి మనం తప్పు మార్గాల్లో కూడా డబ్బును ఎర్న్ చేయటానికి ట్రై చేస్తాం. కోరిక తీర్చుకోవడం కోసం. ఓ అంటే అట్లా కొన్ని తెలిసి కూడా తప్పులు చేస్తూ ఉంటాం. కాబట్టి దేనికి ఇష్టం లేకపోయినా గూడా ఇలా తప్పులు చేస్తూ ఉంటాడు. అది తప్పని తెలిసి కూడా ఎందుకు అని చెప్పి అడిగాడు అర్జునుడు. అప్పుడు భగవంతుడు చెప్తున్నారు. ఇది కూడా భగవద్గీతలో ఏ ఒక్క శ్లోకం ఫాలో అయినా చాలు మనం కరెక్ట్ మార్గంలో వెళ్ళడానికి అని అంటూ ఉంటారు. సో అలాంటి శ్లోకాల్లో ఇది కూడా ఒకటి. ప్రతిదీ మంచిదే. బట్ ఇంకా మనం బాగా గుర్తుపెట్టుకుంటూ ఉపయోగపడేది డైలీ లైఫ్‌లో మనకి ఇంకా కొన్ని ఉంటాయి. అలాంటి శ్లోకాల్లో ఇదొకటి. సో ఇష్టం లేకపోయినా ఎందుకు తప్పులు చేస్తున్నాడు? అది తప్పని తెలిసి కూడా అని అర్జునుడు అడిగాడు గదా! దానికి భగవంతుడు చెప్తున్నారు. శ్రీ భగవానువాచ కామ ఏష క్రోధ ఏష రజో గుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. కామ ఏష క్రోధ కేవలం కామం వల్ల, కోరిక వల్లే, క్రోధం వల్లే, ఆ కామంతో పుట్టే కోరిక వల్లే ఈ రజోగుణంతో పుడుతోంది. ఈ కామక్రోధాలు ఎందుకు పుడుతున్నాయంటే రజోగుణం ఉండటం వల్ల ఈ 2 కోరికలు పుట్టడం, కోరిక తీరకపోతే కోపం ఏర్పడటం మన మీద, అవతల వాళ్ళ మీద, అందరి మీద. సో ఈ రజోగుణంతో వచ్చేటటువంటి కోరిక, తద్వారా వచ్చిన కోపం వల్లే ఈ ఈ తప్పులు చేయడము తెలిసి కూడా. మహాశనం ఇక్కడ శని అంటే శని అని కాదు. మహాశనం అంటే మహా దురాశాపూర్వకమైనది ఈ కామం అనేది. అంటే అంత ఎంత తీరినా గూడా ఇంకా కావాలి, కావాలి అనిపించేటటువంటి తత్వం అన్నమాట. అది అలాంటిది. దురాశాపూర్వకమైనది, మహా పాపాత్మకమైనది. విద్యేనం ఇహ వైరిణం. తెలుసుకో ఈ ప్రపంచంలో ఇంతకంటే పెద్ద వైరి లేదు, శత్రువు లేదింక. ఏది కామం కంటే. ఈ కోరికనేది అంత పెద్ద శత్రువు. ఒక కోరిక తీరినంత మాత్రాన మన కోరికలు, ఆ కామం ఆగదు. ఒకదాని తర్వాత ఒకటి ఇలా విపరీతమైన దురాశతో, దురాశాకరమైన, పాపాత్మకరమైన
ఈ కామమే మళ్ళీ క్రోధంగా కూడా పరిణమిస్తుంది. ఈ ప్రపంచంలో ఇంతకంటే పెద్ద శత్రువు ఇంకొకటి లేదు. సో ఎందుకు చేస్తున్నారు తెలుసు కూడా అంటే కేవలం ఆ కామం వల్లే, కోరిక వల్లే. ఆ కోరిక రజోగుణం వల్ల కలిగి తద్వారా కోపంగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబళించే పాపమయ శత్రువు అని చెప్తున్నారు. మనం గనక ఇది గుర్తుంచుకుంటే మనకు చాలా విషయాల్లో కొంచెం మనం కోరికల్ని కంట్రోల్ చేసుకోగలుగుతాం. ధూమేన వ్రియతే వహ్ని యథాదర్శో మలేన చ యథోల్బేనావృతో గర్భ తథా తేనేదమావృతం. సో ఏ రకంగా ఈ పొగచేత ధూమం అంటే పొగచేత అగ్ని ఎలా కప్పివేయబడుతుందో అలాగే యథాదర్శో మలేన చ. సో మురికి ఉంటే అద్దం ఏ రకంగా మనం అద్దంలో చూడలేమో అద్దాన్ని మురికి ఎలా కప్పివేస్తుందో అగ్నిని పొగ ఎలా కప్పివేస్తుందో యథోల్బేనావృతో గర్భస్థ శిశువును ఆ శిశువు చుట్టూ అమ్నియాటిక్ ఫ్లూయిడ్ అంటాం కదా ఇంగ్లీష్ లో కూడా ఉంటుందో ఆ రకంగా ఆ రకంగా తేనేదమావృతం. సో ఈ కోరికతో ఆత్మ జ్ఞానాన్ని ఈ కోరిక అనేది కప్పివేస్తుంది. మనందరిలో ఇప్పుడు ఆత్మ ఉంది, సచ్చితానంద తత్వం ఉన్న ఆత్మ ఉంది. అది మామూలు తత్వం, భగవత్ తత్వం, భగవంతుడి అంశ స్వయంగా. అలా భగవంతుడి అంశం మనలోనే ఉంటే మనకి బుద్ధులేమిటి, దుఃఖాలేమిటి, కష్టాలేమిటి, ఫీలింగ్స్ ఏమిటి, ఎందుకు ఈ బాధలు అని మనందరికీ ఒక డౌట్ వస్తుంది. ఎందుకు అంటే అంతటి సచ్చిత్తానంద తత్వం, అది ఎంతటి ఆనందం ఇందాక చెప్పుకున్నాం. ఏది భగవంతుణ్ణి గురించిన జ్ఞానం అర్థమైనప్పుడు, దాని తత్వం అర్థమైనప్పుడు ఆ దివ్యానందం, మహదానందం, నిత్యానందం, బ్రహ్మానందం ఏ పరిస్థితిలో ఉన్నా కూడా పోని ఆనందం వస్తుంది. మనకి ఏ కష్టము కూడా మననికి బాధించని ఆనంద స్థితి. మరి అంతటి ఆనందం ఆత్మలో ఉన్నప్పుడు ఆత్మ జ్ఞానాన్ని ఆ జ్ఞానం మనకి ఎందుకు తెలియడం లేదు, మనం ఆ ఆనందాన్ని ఎందుకు ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం అంటే ఆ ఆనందాన్ని ఎక్స్పీరియన్స్ చేయగలిగిన నాలెడ్జ్ రావటమే జ్ఞానం. కాబట్టి ఆత్మజ్ఞానం ఈ కామం వల్ల కప్పివేయబడి ఈ కోరిక అనేది కప్పివేయడంతో మనకు ఆ ఆత్మతత్వంలో ఉన్న ఆ జ్ఞానం తెలియడం లేదు అని చెప్తున్నారనమాట. సో అది భగవంతుడు తెలిసి కూడా తప్పులు ఎందుకు చేస్తారని అడిగిన ప్రశ్నకు కేవలం కామమే, అది రజోగుణంతో కలిగి తర్వాత కోపంగా మారుతుంది. అదే ఈ ప్రపంచాన్ని కబళించే శత్రువు. దీనికంటే పెద్ద శత్రువు, ఈ కామాన్ని మించిన శత్రువు ఈ ప్రపంచంలో లేదు. అది ఎలాంటిదంటే మహా దురాశాకరమైనది, పాపాత్మకరమైనది. ఒకటి తీరితే ఇంకొకటి ఎండ్ అనేది లేదు ఈ కామానికి, కోరికలకు అని చెప్తూ ఈ ఆత్మ జ్ఞానాన్ని కూడా ఈ కోరికే కప్పివేసింది. ఈ కామం ఉన్నంత వరకు కూడా నీకు ఆత్మలో ఉన్న ఆ సచ్చిత్తానంద తత్వం నీకు అర్థం కాదు. అందుకని ఆ కోరిక అనే దాన్ని జయించడానికే వైరాగ్యాన్ని అలవర్చుకోవాలి. వైరాగ్యం అంటే ఆ రాగద్వేషాలను తగ్గించుకోవాలి. అది మనుషుల మీద ఇమ్మీడియట్ గా తగ్గించుకోవడం కష్టం కాబట్టి చిన్న చిన్న వాటితో మనం పనులు చేసినప్పుడు మనకి ఇష్టం లేని రిజల్ట్ వచ్చినా సమత్వంతో ఉండటానికి ప్రాక్టీస్ చేస్తూ ఆ రకంగా మనం వైరాగ్యాన్ని అలవర్చుకోవాలి కర్మ మార్గంలో. ఇంద్రియాణి మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహత్యేషా జ్ఞానమావృత్య దేహినం. ఈ కామానికి సరే ఈ కామం వల్లే మనకి ప్రాబ్లం అంతా అని చెప్తున్నారు కదా. ఈ కామం వల్లే మనకి ఆత్మజ్ఞానం, ఆ సచ్చిత్తానంద తత్వం కూడా అర్థం కావడం లేదు, అదే కప్పివేసింది ఆత్మజ్ఞానాన్ని అంటున్నారు. ఈ కామం ఎక్కడుంటుంది? ఇలాంటి ఈ కామం అనేది ఇక్కడ చెప్తున్నారు. ఇంద్రియాలలో, మనస్సులో, బుద్ధిలో ఇవి అన్నీ కూడా ఆశ్రయమై ఈ కామం ఉంటుంది. సో ముందు ఇంద్రియాలు ఏది చూసినా ఏదైనా చూడగానే అబ్బో బాగుంది, ఇదేదో కొనుక్కుంటే బాగుండు వెంటనే స్టార్ట్ అవుతుంది. ఏది మన ఇంద్రియాలు, కళ్ళు చూసాయి వెంటనే మనసుకి ఇన్ఫర్మేషన్ సప్లై చేశాయి, మనసుకు వెంటనే కోరిక కలిగింది. సో ఫస్ట్ ఇంద్రియాలు, తర్వాత మనస్సు, ఆ తర్వాత బుద్ధి చెప్తుంది బాబు నీ దగ్గర 1000 రూపాయలే ఉన్నాయి, ఇది చూడబోతే 2000 ఉంది, మనకి డబ్బు లేదు, వదులుకుందాము ఇప్పుడు కాదు అంటే మనకి అప్పుడు 2000 లేకపోతే రేపు ఏదో ఒక లంచం తీసుకుంటే ఇంకొక 1000 వస్తుంది, అది తీసుకుని ఇది కొనుక్కుంటాను అంటూ బుద్ధిని కూడా
బుద్ధిని కూడా ఓవర్టేక్ చేయగలదన్నమాట ఈ కామం. కోరిక తీవ్రత ఎక్కువ ఉంటే మనం బుద్ధిని కూడా అణిచివేసి తప్పు మార్గంలోకి వెళ్తాం. కాబట్టి కామం అనేది ఎక్కడెక్కడ ఉంటుంది అంటే ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో దీనికి ఆశ్రయం ఉన్నది అని చెప్తున్నారు. ఏతైర్విమోహిత్యేష, ఈ రకంగా అది అందరినీ కూడా మోహంలో పడవేసి జ్ఞానాన్ని కప్పివేసింది. సో ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో ఇది ఆశ్రయం తీసుకుని ఈ రకంగా జ్ఞానాన్ని, మన ఆత్మజ్ఞానాన్ని కప్పివేసి దేహధారులందరినీ ఈ మోహంలో పడవేస్తోంది అని చెప్పి ఇక్కడ భగవంతుడు ఇంకొంచెం క్లియర్గా ఎక్స్ప్లెయిన్ చేశారు. సో మనకి ఇక్కడ కామం కప్పివేసింది ఆత్మజ్ఞానాన్ని అన్నారు. ఎలా? ఇలా ఇంద్రియాల ద్వారా, మనస్సు ద్వారా, బుద్ధి ద్వారా అది ఉంటూ అది కోరికను ఆ రకంగా పెంపొందిస్తూ ఆత్మజ్ఞానాన్ని కప్పివేసింది ఈ కామము. తస్మాత్తం, సో ఏం చెయ్యాలి ఈ కామాన్ని వదిలించుకోవాలంటే అనేది ఇక్కడ చెప్తున్నారు. తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి త్వం, నువ్వు ఇంద్రియాలన్నిటినీ కూడా నియమ్య, కంట్రోల్లో పెట్టుకో భరతర్షభ, భరతవంశ శ్రేష్ఠుడా. ఈ కామాన్ని నువ్వు ఆపుకోవాలి అంటే, కోరికలు నువ్వు తగ్గించుకోవాలంటే, అంటే వైరాగ్యాన్ని నువ్వు పెంచుకోవాలి అంటే నువ్వు ఇంద్రియాలను ముందు కంట్రోల్లో పెట్టుకో. ఏది చూస్తే అది కావాలి అని అది నీకు ప్రలోభం కలిగిస్తుంది. నువ్వు వెంటనే దాన్ని ఆపటానికి ప్రయత్నించు. నీ మనస్సుకు తద్వారా, ఈ ఇంద్రియాల ద్వారా నువ్వు ఆ ప్రలోభంలో మనసు చిక్కుకునేటట్లు చేయకుండా నువ్వు సాధన చెయ్యి, కంట్రోల్లో ఉండు. ముందు నీ ఇంద్రియాలను చెప్పు చేతుల్లో పెట్టుకో. పాప్మానం ప్రజహిహ్యేనం, అలాగే మనల్ని నాశనం చేసేటటువంటి జ్ఞాన విజ్ఞానాన్ని నాశనం చేసే ఈ కామం అనే పాపిని పారద్రోలు. సో ముందు నువ్వు నీ ఇంద్రియాలను కంట్రోల్లో ఉంచుకుని ఈ జ్ఞాన విజ్ఞానాలను నాశనం చేసే ఈ కామాన్ని పారద్రోలు. సో ఫస్ట్ పాయింట్, నువ్వు నీ ఇంద్రియాలను కంట్రోల్లో ఉంచుకో. ఏది చూస్తే అది కావాలని, ఏది అంటే నువ్వు విషయాల మీద అంత ఇంట్రెస్ట్ చూపించొద్దు. వైరాగ్యాన్ని కంట్రోల్ చేసుకో, నీ కోరికలను ఆ రకంగాను. సో ఇక్కడ ఇంద్రియాల్ని అందుకే గుర్రాలతో పోలుస్తున్నారు. 5 గుర్రాలు, మరి కన్ను, ముక్కు, చెవి, చర్మము, నాలుక, ఇవన్నీ మన యొక్క ఇంద్రియాలు. ఇవి మనకు కోరికలను పెంచుతున్నాయి కదా. చూసినవి కావాలనుకుంటున్నాం, ముఖ్యేమో మంచి వాసనలు వస్తే అదేదో కావాలనుకుంటున్నాము, చెవులు ఏదో మంచి సౌండ్లు వినిపెడుతున్నాయి, మంచి ఇంట్రెస్టింగ్ మాటలు, కాన్వర్సేషన్ జరుగుతోంది, వెళ్ళి విందాము, వాళ్ళ మీద వీళ్ళ మీద చాడీలు చెప్తున్నారు, ఇదేదో ఇంట్రెస్టింగ్గా ఉంది అనుకుంటూ ఉంటాం మనం. అలా చెవి, మరి చర్మము, అది మనకి అది కావాలి, సాఫ్ట్గా ఉన్నది కావాలి, ఇలాంటివన్నీ చెప్తూ ఉంటుంది. అలాగే మరి నాలుక రుచి, ఇంకా ఏదో అది ఇది తినాలని ఎక్కువగా తింటాం, ఇవన్నీ చేస్తూ ఉంటాం. సో ఇంద్రియాలు 5 గుర్రాల్లాగా ఈ ఇష్టం వచ్చినట్లు పరిగెడుతూ పోతూ ఉంటాయి. గుర్రాలు కంట్రోల్లో లేకపోతే ఏమవుతాయి, వాటి ఇష్టం వచ్చిన వైపుకు వెళ్ళిపోతూ ఉంటాయి. వాటికి ఒక కళ్ళెం వేసి బుద్ధి సారథి వెనక్కి లాగుతూ ఉంటాడు. సో ఈ కళ్ళెం ఉన్న ఆ సారథి లేని కళ్ళెం వల్ల ఉపయోగం ఏముంది? గుర్రాలు ఎడ తీసుకుపోతే అడిపోతూ ఉంటుంది ఆ కళ్ళెం కూడా. సో మనస్సు కళ్ళెం లాంటిది అనమాట. ఈ మనస్సును బుద్ధి అనే సారథి వెనక్కి లాగుతూ ఉంటుంది. ఈ గుర్రాలు బలంగా ఒక పక్కకు తీసుకుపోతున్నప్పుడు అటు కాదు, నువ్వు వెళ్లాల్సింది ఇటు అని చెప్పి వెనక్కి లాగుతుంది బుద్ధి సారథిలాగా. ఒక్కొక్కసారి గుర్రాలు ఎంతో బలంగా లాగినప్పుడు ఆ సారథి కూడా ఏం చేయలేడు, గుర్రాలు అటు పక్కకి వెళ్ళిపోతూ లాగేస్తూ ఉంటాయి. సో అప్పుడు బుద్ధి కూడా సైలెన్స్ అయ్యే టైం అనమాట అది. అంటే ఇంద్రియ ప్రభావం అంత బలంగా ఉన్నప్పుడు ఇక బుద్ధి కూడా ఎంత ట్రై చేసినా అది కూడా చివరికి తప్పుదోవలోకే వెళ్తుంది. సో అలా మనకి ఇది ఎగ్జాంపుల్ ఈ బొమ్మ ద్వారా చూపిస్తూ, వెనకాల ఏముంది? ఆత్మ. ఈ జీవాత్మ ఎందులోనూ కల్పించుకోదు, సాక్షిభూతం, అన్నీ కూడా చూస్తూ దానికి ఏ ఫీలింగ్స్ లేవు. సో అది ఇక్కడ వెనక ఉన్న మన ఆత్మ, ఆ జీవాత్మని ఇలా చూపిస్తున్నారు. సో ఈ బొమ్మను మనకేంటంటే ఈ మైండ్, ఇంద్రియాలు, బుద్ధి, ఆత్మ, ఈ విషయాలన్నీ క్లారిటీగా ఇక్కడ అర్థం అవడానికి ఇవన్నీ మనకి
చెప్తున్నారనమాట ఇప్పుడు భగవంతుడు. అందుకని ముందు నువ్వు నీ ఇంద్రియాల్ని ఇలా ఇష్టం వచ్చినట్లు గుర్రాల్లాగా పరిగెత్తే ఇంద్రియాలను ముందు కంట్రోల్ చేసుకో అని చెప్పి ఇక్కడ చెప్తున్నారు. అప్పుడు నువ్వు ఈ ఇంద్రియాల్ని కంట్రోల్ చేసుకొని ఈ జ్ఞానాన్ని, విజ్ఞానాన్ని నాశనం చేసే ఈ కామాన్ని నువ్వు ఇంద్రియాలను కంట్రోల్ చేసుకొని తద్వారా కామాన్ని పోగొట్టుకో, కోరికను తగ్గించుకో, వైరాగ్యాన్ని పెంచుకో అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనం చూసింది ఏమిటంటే ఇంద్రియాలు దేని వైపు పరిగెడుతున్నాయి? కంటికి ఏదైనా మంచి వస్తువు కనిపిస్తే అటు వెళ్తుంది. మరి ముక్కుకి మంచి వాసనలు వస్తే అటు వెళ్తున్నాయి. ఏదో ఈ ప్రపంచంలో ఉన్న ఈ భోగ వస్తువులకు అట్రాక్ట్ అవుతున్నాయన్నమాట ఇంద్రియాలు. కాబట్టి ఇంద్రియ భోగ వస్తువులు అన్నిటికంటే కింద ఉన్నాయి. ఇక్కడ ఉన్నాయి. వాటి వైపు ఈ గుర్రాలు పరిగెడుతున్నాయి. కాబట్టి ఇంద్రియ భోగ వస్తువులు అన్నిటికంటే ఈ భౌతిక ప్రపంచంలో అటాచ్‌మెంట్ ఎక్కువగా ఉన్న విషయాలన్నమాట. దాంతో ఇంద్రియాలు మరి దాని మీద కొంచెం బెటరు. ఈ వస్తువులు కంప్లీట్ భౌతిక ప్రపంచపు మెటీరియల్స్ అయితే ఇంద్రియాలు కొంచెం బెటర్ దానికన్నా. ఇంద్రియాల కంటే మనస్సు ఇంకొంచెం బెటరు. అది ఇంకా అవతల ఉంది ఈ భౌతిక ప్రపంచపు విషయాలకు. మనస్సు కంటే కూడా బుద్ధి ఇంకా ఉన్నతమైనది. ఎందుకంటే అది మనస్సుకు కూడా ఇది తప్పు, ఇది ఒప్పు అని చెప్పగలదు. తెలిసిన విచక్షణ ఉంది కాబట్టి. బుద్ధి కంటే కూడా ఆత్మ ఉన్నతమైనది. ఎందుకు అంటే ఆత్మ ఎప్పుడు కూడా ఎందులోనూ కల్పించుకోదు. సాక్షీభూతము. ఆత్మ ఎప్పుడూ సచ్చిత్తానందమే, ఎప్పుడూ ప్యూరే, ఎప్పుడూ డివైనే. అది మనం చూడాలి అంటేనే ఈ కోరికను, వైరాగ్యాన్ని అలవర్చుకుని కోరికను పారద్రోలినప్పుడు ఇంద్రియాలను కంట్రోల్‌లో ఉంచుకుని తద్వారా కోరికను పారద్రోలి వైరాగ్యాన్ని అలవర్చుకుంటే ఈ సచ్చిత్తానంద తత్వాన్ని మనం చవి చూడవచ్చు అని చెప్పి చెప్తున్నారు. సో ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహువులున్న అర్జున, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని గుర్తించి ఆ బుద్ధితో మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న బలమైన ఈ శత్రువును సంహరించాలి. కాబట్టి ఈ విషయాన్ని ముందు అర్థం చేసుకో. ఇది ఆర్డర్. అన్నిటికంటే ఆత్మ బుద్ధి కంటే కూడా ఉన్నతమైనది ఒకటి ఉన్నది మనకు ఆత్మ. అది ఏ పరిస్థితిలో కూడా ఈ ఫీలింగ్స్‌కి అది గురి కాదు. కానీ మనకు ఆత్మ అనేది ఒకటి ఉందని నువ్వు గుర్తించు. గుర్తించి తద్వారా బుద్ధితో నువ్వు మనస్సును నిలకడ చేసుకో. ఈ బుద్ధిని కూడా స్ట్రాంగ్‌గా ఉంచుకుని నువ్వు మనస్సును కంట్రోల్ చెయ్యి. కంట్రోల్ చేసుకుని ఆ రకంగా నువ్వు ఈ కామరూపంలో ఉన్న ఈ కామాన్ని, ఈ శత్రువును నువ్వు సంహరించు. కాబట్టి అన్నిటికంటే ఉన్నతమైన ఆత్మ మనలో ఉందని తెలుసుకో. ఇవేవి కూడా సచ్చిత్తానంద దివ్యమైన భగవత్తత్వం ఉందని తెలుసుకొని ఆ బుద్ధిని నువ్వు ఉపయోగించి అది స్ట్రాంగ్‌గా ఉంచుకుని తప్పు మార్గం వైపు వెళ్లకుండా ఆ బుద్ధితో నువ్వు మనస్సును కంట్రోల్ చేసి ఆ తర్వాత అలా నువ్వు కామాన్ని జయించు. ఆ బుద్ధి ఉపయోగించి మనస్సును కంట్రోల్‌లో ఉంచి కామాన్ని జయించు. సో ఈ పాఠంలో మనం ఏం చూసామంటే ఈ గీతా పాఠంలో ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనస్సును హరినామ జపంతో భగవద్గీత చదవడంలో నిమగ్నం చెయ్యాలి. సో ఇంద్రియాలను ఏ రకంగా నియంత్రించగలమంటే భగవంతుడి వైపు మనస్సును తిప్పాలి. ఆత్మ వైపు తిప్పాలి అంటే మరి కొంచెం మనం భగవంతుడి వైపు తిప్పడానికి ఆయన నామజపం సహకరిస్తుంది. ఆయన గురించి శ్రవణం చేయడం సహకరిస్తుంది. భగవద్గీత, భాగవతం ఇవి వినడం, చదవడం, మనస్సును హరినామ జపంలో మనం లగ్నం చేయడం. యద్భావం తద్భవతి అంటారు. ఏది ఆలోచిస్తే మనం అదే అవుతామని. మనం టీవీ సీరియల్స్ అవి ఇవి చూస్తుంటే ఇక అవే ఆలోచనలు ఉంటాయి మన మైండ్‌లో. ఎప్పుడైతే మన మైండ్ ఇలాంటి శ్రవణంలో, ఈ భగవద్గీత, భాగవతాలు వినడంలో, భగవన్నామాన్ని స్మరించడంలో ఉపయోగిస్తామో మన మైండ్‌లో గూడా ఆ క్రమేణా ఆ భగవంతుడికి సంబంధించిన ఆలోచనలు పెరుగుతూ ఉంటాయి. కాబట్టి ఈ నామజపం గాని, ఈ శ్రవణాలు గాని చాలా ముఖ్యము. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ